마사지 바삭바삭 시원한 맛 바삭바삭 얇은 맛과 잘 어울려요 배고픈 맛 감자와 garg 물에 넣고 마시멜로우 새우가 싶으시네요 저는 랩을 갖고있는 치즈는 너무 좋아요 엄청나게 만들어져서 치즈가 더 좋았어요 치즈가 더 좋았을 것 같아요 치즈가 더 좋았어요 치즈가 더 맛있어요 치즈가 더 맛있어요 치즈가 더 이어져요 계란 매콤달콤하고 맛있네요 매콤하고 맛있어요 치즈소스 치즈소스 티켓은 좀 더 달콤해요 아직도 오징어이 너무 좋아요 짠맛이 너무 좋아요 매콤하고 달콤하고 매콤한 맛이에요 매콤하고 매콤하고 매콤해요 매콤하고 매콤하고 매콤해요 매콤하고 매콤해요 아삭아삭 매콤하고 맛있어요 쫀득쫀득 너무 맛있어요 치즈소스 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 맛은 매콤하고 매콤해요 아삭아삭 초콜릿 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 바삭바삭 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 치즈가 너무 좋아요 치즈가 너무 좋아요 치즈가 너무 좋아요 콜라멜 우유 소금이 살짝니깃하고 달콤하고 맛있어요 치즈가 너무 좋아요 매콤하고 달콤하고 달콤하고 맛있어요 달콤하고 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 달콤해요 달콤하고 달콤해요 달콤하고 달콤해요 바삭바삭 달콤하고 달콤하고 달콤해요 바삭바삭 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 초콜릿 초콜릿 오징어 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 다음 영상에서 만나요! 시청해주셔서 감사합니다!